섬강 시정현석 낭송 박영희 이른 새벽 여명은 어둠을 밀어내고 지난밤 숨겨둔 강물을 고스란히 되돌려 준다 지난밤 배가 고팠는지 청둥오리는 강물을 헤짓고 잠에서 깬 물고기들 힘찬 비상이 고요한 아침을 깨운다 지약산 능선 위로 해가 얼굴을 내밀면 절벽에 뿌리 내린 소나무 강물에 살포시 내려앉고 햇빛에 반짝이는 강물 눈이 부시도록 아름답다 눈이 부시도록 아름다운 겸